చీకట్లో చూడగలిగే పక్షి ఏది? ఆప్షన్ ఏ గెద్ద, ఆప్షన్ బి కింగ్ ఫిషర్, ఆప్షన్ సి బి హమ్మింగ్ బర్డ్, ఆప్షన్ డి గుడ్లగూబ. యువర్ టైమ్ స్టార్ట్స్ నౌ. ది కరెక్ట్ ఆన్సర్ ఈస్ ఆప్షన్ డి గుడ్లగూబ. గుడ్లగూబకి కంటి రెటినాలో తక్కువ కోన్స్ మరియు ఎక్కువ రాడ్స్ కూడిన పక్షి. అందుకే దీనిని రాత్రి పక్షి అని అంటారు. గుడ్లగూబలకు వాటి తలతో పోలిస్తే పెద్ద కళ్ళు కలిగి ఉంటాయి. అందువల్ల మరింత కాంతి ఎఫెక్ట్ కంటి మీద పడుతుంది. పగటిపూట గుడ్లగూబ కంటిలో రాడ్స్ ఎక్కువ ఉండటం వల్ల, పగటిపూట కాంతి ఎక్కువ ఉండటం వల్ల గుడ్లగూబ పగలు అంతగా చూడలేదు, కానీ చూస్తుంది అంతగా చూడలేదు. కానీ రాత్రి సమయంలో కాంతి ఉండదు కాబట్టి గుడ్లగూబ రాత్రిపూట బాగా చూడగలుగుతుంది. సో దీనిని రాత్రి పక్షి అంటారు. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ క్వశ్చన్స్ కోసం ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు జనరల్ నాలెడ్జ్ యూనివర్స్. థ్యాంక్ యూ సో మచ్ గైస్.